హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. సో మీరు ఎలా ఉన్నారని నాకు కమెంట్ సెక్షన్లో చెప్పండి. ఫస్ట్ ఆఫ్ ఆల్, పేరున ప్రతి మదర్కి హ్యాపీ మదర్స్ డే. సో మదర్స్ డే వ్లాగ్ అనమాట. ఈరోజు నేను మదర్స్ డే స్పెషల్గా 2 రెసిపీస్ షేర్ చేయబోతున్నాను. సో మా ఇంట్లో ఏ రెసిపీస్ చేస్తున్నాను అనేది షేర్ చేయబోతున్నాను. ఓకే, నా ఛానల్ ఎవరైనా కొత్తగా చూసినట్టయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ ట్యాప్ చేస్తే మీకు 3 ఆప్షన్స్ వస్తాయి. దాంట్లో ఆల్ క్లిక్ చేస్తే నేను ప్రతిరోజు పెట్టే వీడియో అప్డేట్స్ అని మీకు నోటిఫికేషన్లో వచ్చి హ్యాపీగా మీరు నా వీడియోస్ చూస్తూ ఎంజాయ్ చేయొచ్చు. ఫస్ట్ ఏంటి చేస్తున్నానంటే జాయింట్ని మ్యాగ్నేట్ చేసుకుంటున్నాను నేను. ఇది ఒక హాఫ్ అన్ అవర్ అయినా మనం వదిలేయాలి అలాగా. సో నలుగురికి 4 జాయింట్స్ అనమాట. సో ఇప్పుడు వచ్చేసి మా ఇంట్లో ఉన్న పుదీనా చెట్టు అయితే నేను మీకు చూపిస్తున్నాను. సో బిర్యానీ కోసం పుదీనా మమ్మీ తీయమంటే నేను పుదీనా ఒలుస్తున్నాను. మరి ఎక్కువ ఘాటుగా అంటే ఎక్కువ స్పైసెస్ వేసి చేయట్లేదు, లైట్గా చేసుకుంటున్నాము. సో పుదీనా చూపిస్తున్నాను, అదే చెట్టు బాగా పెరిగింది అండ్ లీవ్స్ కూడా కోయడం ఎలా ఏంటి అనేది చూపిస్తున్నాను నేను మీకు. సో వ్లాగ్ కంటిన్యూ అవుతుంది, చూస్తూ ఉండండి. Close till I get up. Time is barely on our side. I don't wanna waste what's left. అండ్ ఇప్పుడు వచ్చేసి పుదీనా, ఆనియన్స్ అండ్ కొత్తిమీర, గ్రీన్ చిల్లీస్ మొత్తం ఒక ప్లేట్లో అలా పెట్టేసుకున్నాం అనమాట. సో రెసిపీ స్టార్ట్ అయిపోతుంది ఇంకా. సో బిర్యానీ కోసం అయితే రైస్ కుక్కర్లో 2 గిన్నెలు ఉంటాయి కదా, దాంట్లో పెద్ద గిన్నె తీసుకున్నాం మేము. దాంట్లో అలా మనకి లెవెల్ కూడా చూసుకోవడానికి అవుతుందని చెప్పేసి ఇంకా పెట్టేసి స్టార్ట్ చేసేసాం అనమాట. సో ఫస్ట్ ఆఫ్ ఆల్ కొద్దిగా వేడెక్కాక డ్రై అయిపోయాక కడుక్కున్నదంతా. సో ఆయిల్ అనేది సరిపడా ఆయిల్ వేసుకోవాలి. అంటే కొంతమంది తక్కువ వేసుకుంటారు, కొంతమంది ఎక్కువ వేసుకుంటారు. సో యాజ్ పర్ మీకు ఎలా నచ్చితే అలా ఆయిల్ వేసుకోండి. సో ఆయిల్ వేసుకున్నాక ఇంకా బిర్యానీ సామాన్లు ఉంటాయి కదా. సో బిర్యానీ సామాన్లు అంటే మనకి బజార్లో దొరుకుతాయి. సో బిర్యానీ సామాన్లు అన్నీ మనం వేసేయాలి దాంట్లో, ఓకేనా. సో ఆకు, లవంగ, చెక్క అవన్నీ ఉంటాయి కదా. సో అన్నీ మిక్స్ అయి ఉంటాయి కదా. సో అవన్నీ వేసేసి మనం ద్వారగా వేపేసుకోవాలి కాసేపు. సో ఇప్పుడు ఇందాక కట్ చేసుకున్న ఉల్లిపాయ అండ్ చిల్లీస్ 2 వేసేస్తున్నాం అనమాట. సో వేసేసి అదొక మంచి కలర్ వచ్చే వరకు మనం ఫ్రై చేసుకోవాలి. సో చూసారు కదా, ఉల్లిపాయలు అనేవి సన్నగా కట్ చేసుకున్నాను అలాగా. సో బిర్యానీకి కదా అని చెప్పేసి సో చూపిస్తున్నాను అదే నేను మీకు. సో ఆయిల్ మీకు ఎంత నచ్చితే అంత వేసుకోండి, ఓకేనా. లైక్ కొంతమంది ఎక్కువ ఆయిల్ యూజ్ చేస్తారు, కొంతమంది తక్కువ. మేము మీడియంగా వేసుకుంటాం అనమాట ఆయిల్. సో మేము ఎలా చేస్తున్నాం అనేది షేర్ చేస్తున్నాను కదా, సో అందుకని. సో కొద్దిగా మీడియం ఫ్లేమ్లో పెట్టుకొని మనకి మంచి కలర్ వచ్చేటట్టు చేసుకుంటున్నాం. సో దాని తర్వాత వచ్చేసి అల్లం వెల్లుల్లి పేస్ట్ 2.5 స్పూన్స్ వేసుకుంటున్నాను. అల్లం వెల్లుల్లి పేస్ట్ ఫుల్ స్పూన్ 2.5 స్పూన్స్ వేసుకుంటున్నాను అల్లం వెల్లుల్లి పేస్ట్. సో మసాలాస్ కూడా యాజ్ పర్ టేస్ట్ వేసుకుంటున్నాను. సో అల్లం వెల్లుల్లి పేస్ట్ అయిపోయాక సో అది కూడా మొత్తం కలిపేటట్టు, అదే మొత్తం కలిసేటట్టు అది కూడా కలుపుకోవాలి. మెయిన్గా మసాలాస్ అన్నీ బాగా కలిస్తేనే మనకి బిర్యానీ అనేది పర్ఫెక్ట్గా వస్తుంది. సో నేను ఇది ఇంకా నార్మల్ చూపిస్తున్నాను, ఇంకా వెరైటీస్ ఉంటాయి బిర్యానీస్లో చాలా వరకు. సో నార్మల్ లైట్గా ఎలా చేసుకోవాలన్నది చూపిస్తున్నాను. అండ్ ఇందాకలా కొత్తిమీర అండ్ పుదీనా చూపించాను కదా, 2 కలిపేసి అది కూడా వేసేస్తున్నాను. సో అది కూడా మొత్తం కలిసేటట్టు ఇలా మిక్స్ చేసేసుకుంటున్నాను. సో నాకు ఒకటి ఉండిపోయేది, ఎప్పుడు బిర్యానీ రాదు అని. సో ఈ మదర్స్ డే రోజు నేను స్పెషల్గా బిర్యానీ కూడా మమ్మీతో దగ్గరుండి చూసి నేర్చేసుకున్నాను. సో చూస్తూ ఉండండి. సో చూసారు కదా, బిర్యానీ ప్రిపరేషన్
అయితే అవుతుంది, చూపిస్తాను కదా. సో మదర్స్ డే స్పెషల్గా మా మమ్మీ నాకు నేర్పిస్తుంది, నేను బిర్యానీ ఎలా చేయాలో నేర్చుకుంటున్నాను. సో తర్వాత మళ్ళీ తప్పకుండా నేను సపరేట్గా వీడియో చేసి పెడతాను బిర్యానీ ఎలా చేయాలో ఏంటనేది. సో మా మమ్మీ హ్యాపీ మదర్స్ డే. సో అంటే కొద్దిగా రెస్ట్ అనమాట. ఇప్పుడు మరి ఈ టైంలో మనం బయట నుంచి ఫుడ్ తెచ్చుకొని తినాలి అంటే ఛాన్స్ లేదు. నేనైతే చూశాను బయట ఏమైనా రెస్టారెంట్స్ ఉంటే తెచ్చుకొని తిందామని, ఎంతైనా సరే వండుకొని తినాలి. సో రెసిపీ కంటిన్యూ అవుతుంది, చూస్తూ ఉండండి. సో చూసినట్టయితే మసాలాస్ అన్నీ బాగా కలిసిపోయాయి. సో మొత్తం అంతా ఒకసారి మళ్ళీ కలిపేసుకున్నాక మనం కర్డ్ అనేది యాడ్ చేసుకోవాలి. కర్డ్ అనేది ఆప్షనల్ అనమాట. సో మీకు నచ్చితే మీరు యాడ్ చేసుకోండి, మేమైతే వేసుకుంటాము. సో ఒక 2 స్పూన్స్ ఆఫ్ కర్డ్ వేసుకున్నాక 1 స్పూన్ ఆఫ్ కారం వేసుకున్నాము. కారం కూడా తక్కువే తీసుకుంటాం మేము. సో 1 స్పూనే యాడ్ చేసుకున్నాం. ఆల్రెడీ గ్రీన్ చిల్లీస్ యాడ్ చేసాం కదా చాలా వరకు. సో ఇంకా కావాలనుకుంటే ఇంకా 1/2 స్పూన్ యాడ్ చేసుకోవచ్చు. దాని తర్వాత బిర్యానీ మసాలా అని మనకి అమ్ముతారు. సో అది వచ్చేసి అదొక స్పూన్ అనమాట. అదొక స్పూన్ యాడ్ చేసుకోవాలి. సో మొత్తం అంతా కలిపేసుకోవాలి. కలుపుతూ ఉంటే మనకి మసాలా మొత్తం అంటుతుంది అనమాట. సో ఇది వచ్చి గరం మసాలా, ఇది కూడా ఒక 1/2 స్పూన్ టైప్, 1/2 స్పూన్ యాడ్ చేసుకోవాలి ఇది కూడా. అండ్ అంతా బాగా కలిసిపోయాక సో మీరు ఎన్ని గ్లాసెస్ ఆఫ్ రైస్ తీసుకుంటున్నారో దానికి 1 గ్లాస్కి 2 గ్లాసులు వాటర్ తీసుకోవాలి. సో మేము 2.5 రైస్ తీసుకున్నాం కాబట్టి 4.5 గ్లాసెస్ వేసుకుంటున్నాం అనమాట. ఓకేనా? సో 4.5 గ్లాసెస్ వాటర్ వేస్తున్నాము. ఏ గ్లాస్తో అయితే రైస్ తీసుకున్నామో ఆ గ్లాస్తోనే 4.5 వాటర్ వేస్తున్నాను. సో మొత్తం వాటర్ వేసాక ఇంకా బాగా మిక్స్ అవ్వాలి మసాలాస్ అన్నీ, అప్పుడే మనం రైస్ కూడా బాగా పడుతుంది మసాలా అంతా. అండ్ ఇప్పుడు వచ్చేసి సాల్ట్ యాజ్ పర్ టేస్ట్. సో సాల్ట్ కొద్దిగా ఎక్కువైంది ఎందుకంటే వాటర్ ఉంటుంది కదా. ప్రాసెస్ అయితే చూసారు కదా, మమ్మీ చేస్తుంది, లైక్ నేను అబ్జర్వ్ చేస్తున్నాను ఎలా చేస్తుంది ఏంటి అనేది. సో దానివల్ల నాకు కూడా వస్తుంది కదా అని చెప్పేసి. సో ప్రాసెస్ అయితే ఇలా ఉంది. సో ఇది అయిపోయాక జాయింట్ ఫ్రై కూడా చూపిస్తాను ఎలా చేయాలి ఏంటి అనేది. మ్యాక్సిమం అందరికీ వచ్చు, బట్ మేము ఎలా చేసుకుంటాం అనేది మీకు స్పెషల్గా మదర్స్ డే స్పెషల్గా షేర్ చేస్తున్నాను ఆ వీడియో. ఓకేనా? బాయ్ బాయ్. సో వాటర్ బాయిల్ అవ్వడానికి ఒక 2 మినిట్స్ మనం వచ్చేసి దాని మూత పెట్టేసుకుంటున్నాము. రైస్ కుక్కర్ మూత ఉంటుంది కదా, సో అది పెట్టేసుకున్నాక మనకి తర్వాత 2 మినిట్స్ తర్వాత తీసి చూసాక మనకి ఈ విధంగా ఉంటుంది అనమాట, దగ్గరగా అయిపోయి. సో ఈ కన్సిస్టెన్సీ వచ్చినప్పుడు మనం రైస్ అనేది వేసేసుకోవచ్చు అనమాట. సో అదే చూస్తున్నాము. సో రైస్ అనేది మేము 2.5 గ్లాసెస్ వేసుకున్నాము. సో అది నేను వాటర్ లేకుండా వేయాలి. రైస్ మాత్రం ఆల్రెడీ వాటర్, దానికి సరిపడా వాటర్ వేసారు కాబట్టి అస్సలు వాటర్ లేకుండా మీరు అలాంటి గరిటతో కానీ దేంతో కానీ స్టెయిన్ చేసుకొని వాటర్ లేకుండా రైస్ మొత్తం వేసేసేయండి. ఓకేనా? సో వేసుకొని మొత్తం రైస్ అంతా వేసేసాక మళ్ళీ ఒకసారి మనం గరిటతో అంటే మొత్తం రైస్ వేసేసాక కూడా రైస్కి మొత్తం పట్టేటట్టు మనం గరిటతో కలిపేసుకోవాలన్నమాట. సో రైస్ మొత్తం వాటర్ లేకుండా స్టెయిన్ చేసి వేయండి, ఎందుకంటే ఆల్రెడీ వాటర్ సరిపడా ఆగోండి. ఆ గ్లాస్తోని నేను 2.5 రైస్కి 4.5 గ్లాసెస్ వేసానని చెప్పి చెప్తున్నాను. సో అయిపోయాక కలిపేసుకున్నాక మూత పెట్టేసుకోండి. మీన్ వైల్ అది ఉడికినప్పటికీ మనం జాయింట్స్ ఫ్రై చేసేసుకుందాం. మ్యాగ్నెట్ చేసేసుకున్నాం కదా ఆల్రెడీ. సో జాయింట్స్ చూపిస్తున్నాను. సో ఆయిల్ నేను 2 జాయింట్స్ ఫ్రై చేస్తాం అనమాట. సో 2 జాయింట్స్కి ఎంత ఆయిల్ సరిపోతుందో అంత ఆయిల్ వేసుకున్నాము. సో ఇప్పుడు ఆయిల్ హీట్ ఎక్కాకే మనం జాయింట్ని వేయాలి. వేసాక గరిటతో వేయగానే ఒకసారి కలపాలి, ఎందుకంటే వేయగానే ఆ హీట్కి అంటికిపోతుంది కిందన. సో ఒక చిన్నది అలా పక్కకి రోల్ చేశాక మీరు ఇంకో జాయింట్ కూడా వేసుకొని అది కూడా సేమ్ ప్రాసెస్ అనమాట. జాయింట్ ఫ్రై అంటే పెద్దగా డిఫరెంట్గా ఉంటాయి, బట్ ఇది సింపుల్గా చూపిస్తున్నాను నేను. జస్ట్ మసాలాస్ మ్యాగ్నేట్ చేసేసి అది ఒక 1/2 అవర్ వరకు మనకి మ్యాగ్నేట్ అయ్యాక అప్పుడు చేసుకుంటే మనకి మంచి ప్లఫీగా వస్తుంది జాయింట్ అనేది. సో బ్లాగ్ కంటిన్యూ అవుతుంది, చూస్తుండండి.
కిచెన్లో అయితే బిర్యానీ అయితే కంప్లీట్ అయిపోయింది. సింపుల్గా చేసుకుంటున్నాం అనమాట. అండ్ ఫ్రై కూడా అవుతుంది. సో చికెన్ కర్రీ అదన్నీ షూట్ చేయట్లేదు, ఓన్లీ జాయింట్స్ అండ్ బిర్యానీ. సో మేము ఇంత చేస్తున్నాం కదా, మా అక్క ఏం చేస్తుంది చూద్దాం ఉండండి ఒకసారి. ఏం చేస్తున్నావు? టీవీ పెట్టుకొని ఫోన్ నొక్కుంటుంది, మళ్ళీ టీవీ చూస్తున్నానని చెప్తుంది నాకు. సో బయట ఎండ అయితే దారుణంగా ఉంది, బయటకు వచ్చాను. సో ఇంకా 12 అయిపోయింది టైం. సో లాక్డౌన్ కదా, నిశ్శబ్దంగా ఉంది మొత్తం అంతా. సో బ్లాగ్ కంటిన్యూ అవుతుంది, చూస్తూ ఉండండి. సో జాయింట్స్ అయితే అయిపోయాయి, ఫస్ట్ 2 జాయింట్స్ అయిపోయాయి. ఇంకా రిమైనింగ్ 2 కూడా ఫ్రై చేసేసుకుంటున్నాను. సో అయిపోయింది. ఆ జాయింట్స్ అయిపోగానే నేను అవి బిర్యానీ మీద వేసేసాను అలాగా. సో చాలా యమ్మీగా కనిపిస్తున్నాయి చూసారా. సో 4 జాయింట్స్ అయితే ఫ్రై అయిపోయాక నేను ఈ విధంగా వేసుకున్నాను బిర్యానీ మీద. సో ఇంకా రెడీ అయిపోయింది. మాకు అవి చూస్తే నోరు ఊరిపోతుంది, ఎంత పేరు తినేద్దామా అని చెప్పి. సో ఇంకంతే, రెసిపీస్ అయితే 2 ఫినిష్డ్ అయిపోయాయి. సో ఎలా ఉంది ఏంటి అనేది నాకు కామెంట్ సెక్షన్లో చెప్పండి. సో మమ్మీ ఇంకా వడ్డిచ్చేసింది అన్నం అందరికీనా. సో టైం ఆల్మోస్ట్ 1 అవుతుంది. సో ఇంకా ఎవరి ప్లేట్లో వాళ్ళకి అన్నం వడ్డిచ్చేసి, 4 ఉన్నాం కాబట్టి 4 జాయింట్స్ అనమాట, అంతే. సో బిర్యానీ, ఆనియన్స్, చికెన్ కర్రీ, జాయింట్ ఇంకా అందరి ప్లేట్లో అలాగా మేము వేసేసుకున్నాము. సో ఇట్ లాస్ట్ లంచ్ తినేస్తున్నాం. సో గైస్ లంచ్ అయితే అయిపోయింది, హ్యాపీగా కంప్లీట్ చేసుకున్నాం లంచ్ అనేది. సో మీరేం తిన్నారు ఏంటి అనేది నాకు కామెంట్ సెక్షన్లో చెప్పండి. అండ్ వ్లాగ్ ఇక్కడితో ఎండ్ చేసేస్తున్నాను. సో 2 డిషెస్ మీకు ఎలా అనిపించాయి అండ్ మీ మదర్స్ డే ఎలా సెలబ్రేట్ చేసుకున్నారు మీ మదర్స్తో అనేది నాకు కామెంట్ సెక్షన్లో చెప్పండి. సో మంచి వీడియోతో మళ్ళీ కలుస్తాను. వీడియో నచ్చితే లైక్, షేర్, కామెంట్ అండ్ సబ్స్క్రైబ్ చేసుకోవడం అస్సలు మర్చిపోవద్దు. సో ఇంకా మంచి కంటెంట్స్తో మళ్ళీ మీ ముందు ఉంటాను. అంటిల్ దెన్ బై బాయ్, టేక్ కేర్, స్టే సేఫ్, స్టే హోమ్, లవ్ యూ ఆల్.